హాయ్ గాయ్స్, వెల్కమ్ బ్యాక్ టు అనదర్ వీడియో. ఎలా ఉన్నారు? బాగున్నారా? ఎక్కడికి బయలుదేరిపోయానని చూస్తున్నారా? నా మేనల్లుడికి జ్వరము కాఫ్ అంటే సిరప్స్ తీసుకోవడానికి వచ్చాను. ఒక మెడికల్ షాప్లో అడిగితే ఇక్కడ లేదు, ముందుకు వెళ్తే దొరుకుతుంది అన్నారు. సరే కదా అని చెప్పి వెళ్తూ ఉన్నాను. ఓ షాప్లో అడిగాను, అక్కడ కూడా లేదు అని ఇంకో షాప్ పేరు చెప్పారు. అక్కడికైతే వచ్చాను. ఇక్కడైనా దొరుకుతుందో లేదో అని చూడాలి. మనకు కావాల్సిన సిరప్స్ అయితే ఇవే. ఓకే, పర్వాలేదు, దొరకవు అనుకున్నాను, కానీ ఇక్కడ దొరికేస్తాయి. ఈ 2 సిరప్స్ ఇక్కడే దొరికాయి నాకైతే. అన్నట్టు నిన్న మీరు కామెంట్ చేశారు ఫుల్ వీడియో అని. నేనైతే చేశాను, కానీ ఫుల్ వీడియో అది అంత సరిగ్గా రాలేదు. చేసిన నాకు ఇరిటేటింగ్ వచ్చింది. చూసే మీకు ఖచ్చితంగా బీపీ వస్తుంది, అందుకే అప్లోడ్ చేయలేదు. కానీ ఖచ్చితంగా ఫుల్ వీడియో అయితే ఖచ్చితంగా నేను ట్రై చేస్తాను. నేను ఫుల్ వీడియో చేయాలంటే నువ్వు సబ్స్క్రైబ్ చేయాలి. మరి చేసావా సబ్స్క్రైబ్? ఓకే, బాయ్.